Paithago salthamni yagulo Melaghor Grantuli amchaio kochogwi thangba Gomoti twimani korimkhani sokjak mangkwthwi mankha. Saimankha thangnai srangsalo Melaghor Indranagar 14 nong ward ni korimkhan Gomoti twimao twi torwi kochogwi phaimani bol khosana thangwi twio pakhlaimani, phiyaba twi belai dojakma bai kochogwi thangkha. Yagulo Melaghor horbotoni tangbedeni bindiyarok tei NDRF team rok jora kolok romwi twimao korimkhanno rwtukmani, phiyaba manliya. Paithago sangrong sal phungni jorao amchaini lukurok patimung thai bai 100 meter hakchalo korimkhani sokjak mangkwthwi mankha. Yagulo koktwma rohorjakha Melaghor thanao tei Melaghor horbotoni tangbedeni bindiyarokno. Koktwma mankheno dofra kapra phai sobaikha Melaghor horbotoni tangbedeni bindiyarok. Phiyaba damnwi lai thangkha Melaghor thani naimotharok patimung thaio sokpaiya. Yang mwkhak thwimani eba mangkwthwi sokjak manmani patimungni koktwma mankheno twimao borok kwbang kwbang phai kuthumlaikha. Yagulo naimwthangrok twimao phai korimkhani sokjak mangkwthwi eba gelejak mangkwthwi khochaui postmortem khlainani bagwi sak hamnokni morgo riwi rohorkha. Yang mwkhak korimkhani thwimani koktwma mankheno nok nukhungni borokrok belai kheno kaplaikha. কি হয়েছে ভাই? আজকে আমরা সবাই দোকানের মধ্যে আছি, আমরা পাড়ার যে জামাই পাওয়া যাচ্ছে না 3 দিন, আজকে লাশ পাওয়া, গাঙ্গে নদীতে ডুব দিছে, জাপ দিছে, পাওয়া যাচ্ছে না। আজকে আমরা লাশ পাইছি, এনডিআরএফ কর্মীরা, ফায়ার সার্ভিস তারা ওই আইয়া ঘটনাস্থলে অনেক খোঁজাখুঁজি তল্লাশি করার পরও লাশ পাওয়া গেছে না। আজকে বৃহস্পতিবার 5:30টা কিন্তু নাগাদ লাশ পাওয়া গেছে, এন থেকে ফোন গেছে, আমরা দৌড়ে আইছি, পাবলিক আইছে, আইয়া এনে একটা জনসমুদ্র হয়ে রয়েছে, কিন্তু পুলিশের খবর দিছে ফায়ার সার্ভিস কর্মীরা, পাবলিকের থেকে মানে থানাত পিএসও ফোন গেছে যে, "হ্যাঁ, লাশ পাওয়া গেছে, আপনারা আইয়েন।" এখনো আইতে আছে না, প্রায় 2.5 ঘন্টা অতিক্রম হয়ে গেছে। আজকে যদি এনে আমার থেকে লাগে আর কি, যদি এনে কোনো ফেন্সিডিল কিংবা গাঁজা মদের কোনো কিছু একটা পাওয়া যাইতো, পুলিশ তাড়াতাড়ি কার আগে কেডা বাগ নিব, পকেটটা বাড়িত, তারা ঘটনাস্থলে আইয়া ফুসতো। কিন্তু আজ লাশ পাওয়া গেছে, লাশের লাগিয়া তারা কোনো হেলদুল নাই, তারা ঘটনাস্থলে অনো আইয়া ফুটছে না, আমজনতা অনো আইয়া রয়েছে, পাবলিক খেপে রয়েছে। কারণটা কিতা? এটা কি মেলাঘর পিএস কিংবা সোনামুড়া পিএস তারা কোনো ভূমিকা নাই না কিতা? কি হয়েছে এখানে? এখানে সকালবেলা আমরা নদীর ঘাটে আইছি, আওয়ার পরে দেখি কিতা একটা মানুষ ভাসতে ভাসতে ওই দিক থেকে আইতাছে, আইয়া আমার বাড়ি নামাত আটকাইছে। তখন আমরা প্রশাসনকে ফোন করলাম আমি ওসির কাছে। এই তো 1 ঘন্টা হয়ে গেছে গা। এটা কি ওই যে ব্যক্তিটা লাশ ধরতে গিয়া নদীতে ঝাঁপছে? ওই ব্যক্তিটা ওই। কিন্তু তারা 2 দিন পরে এনে টুয়াটুই করছে, লোকটারে পাইছে না। এনে বালু তুলে যে এনে হানা আছে একটা, আমরা বারবার কইছি যে হানাটার মাঝে দেখতো, দেখলে মনে হয় পাওয়া যাইব। কিন্তু ওখানে দেখা গেল এই হানাটা থেকে বাইসা বাইসা আবার এদিকে আইছে। আচ্ছা, এখন অবধি কারা কারা আইছে এখানে? এখানে অবধি মানে ফায়ার সার্ভিস আইছে আমরা ফোন করার পরে। পুলিশ আইছে না এখনো? পুলিশ এখনো, প্রশাসন এখনো আইছে না। কতক্ষণ হইব ঘটনাটা মনে করেন? ঘটনা 1 ঘন্টা হয়ে গেছে গা। এখানে গেছে পরশুদিন মঙ্গলবার দুপুর 1টা নাগাদ একটা লোক, আমাদের এখানেরই করিম খান নামে একজন লোক নদীতে পড়ছে। পড়ার পরে এদিকের প্রশাসন, ফায়ার সার্ভিস এবং সোনামুড়ার এনডিআরএফ, সিপাহীজলা জেলার এনডিআরএফ টিম আইছে। আইয়া অনেক খোঁজাখুঁজির পর প্রায় 24 ঘন্টা তারা তল্লাশি করছে। তল্লাশি করার পর এই লাশটা পাওয়া গেছে না, কিন্তু আজকে সকালে আমরা একটা খবর পাইলাম যে যেখানে পড়ছে এখান থেকে প্রায় 100 মিটার দূরে বডিটা ভাইসা উঠছে। তারপর আমরা এখানে আইলাম, প্রশাসনের খবর দেওয়া হয়েছে, প্রশাসন তারাও আইতাছে। বডি গোমতীতে উদ্ধার করা হয়েছে নি? না, এখনো পর্যন্ত বডি এখনো আছে, নদীতে আছে। প্রশাসনকে খবর দেওয়া হয়েছে, প্রশাসন আইছে, ফায়ার সার্ভিসের তারা আইছে, দেখা যাক এখন কি হয়। কতক্ষণ হইব এই ঘটনাটা? ওই তো খবর পাওয়া সকাল 6টা, ভোরবেলা, সকালবেলা মানুষ এখানকার লোকেরা খবর পাইছে, খবর পাই জানাইছে, জানাজানি হওয়াতে আজকে এখানে প্রচুর লোক জমায়েত হয়ে গেছে। Lembusara Bagbari o tongma Rajashri College of Education and Skill College Tripura haphang bai gosimung manjak tei Tripura University ni affiliated eba rwngkhungo chitokjak kaisa English medium college. Oro Physics, Chemistry, Mathematics, Botany, Zoology, Human Physiology, Geography, English, Kokborok, Political Science, History, Education, Philosophy, Sociology o subject rok pori rijago. O rwngnok kotoro porinairokno All India Competitive amjokmungrokni bagwibo magwnangno phwrwngjago. Rwngswrwngnairokni bagwi thwgwi juda mentor tongo tei tongo bus malkhungni sepsap. Tongo kuchuk beremni laboratory, smart class, babai bwrwi naithok khwrangjak tongboyarni bisingo songchajak. Rajashri College o kha srangwino sap sutra nogo chawi lekha pora khlaiwi mano. Haikhe leryawi tinino phaidi. Nini ani jotoni college, Rajashri College of Education and Skill, Nikuma, Bagbari, Lembosara, Tripura. Kokduk number 9873673875.